आदाब, जय हिंद, जय भारत। मैं हूं हनान फातिमा। हम आपका हार्दिक स्वागत करते हैं BTS न्यूज चैनल पर। BTS न्यूज चैनल इंडिया की हर सच खबर आप तक पहुंचाता है। హలో అండి, నా పేరు డాక్టర్ ఎల్ సురేష్ కుమార్. సురేష్ న్యూరో అండ్ మల్టీ స్పెషాలిటీ హాస్పిటల్, బెల్లంపల్లి చౌరస్తా, మంచిర్యాల పట్టణ మరియు మంచిర్యాల జిల్లా మరియు ఆసిఫాబాద్ జిల్లా ప్రాంత ప్రజలందరికీ దసరా మరియు దీపావళి శుభాకాంక్షలు. ఈ పండుగను అందరూ విజయవంతంగా జరుపుకోవాలని కోరుకుంటూ ధన్యవాదాలు.